야, 소라야, 너도 아까 그 귀신 장면 진짜 무서웠지? 그 여자가 갑자기 화면에 팍 나타났을 때 심장이 막 멈추는 줄 알았어. 근데 혹시 네 방에도 그런 거 나오면 어떡하지? 그런 말 하지 마. 나 혼자 잘 거라고. 근데 아까 그 영화에서 귀신이 어디서 나왔더라? 침대 밑이었나? 아니거든. 옷장이었어. 내가 봤을 땐 분명히 침대 밑에서도 뭐가 움직였어. 거짓말. 너 일부러 나 무섭게 하려고 그러는 거지? 야, 근데 혹시 지금 침대 밑에서 무슨 소리 들리는 거 같지 않아? 들린다고? 쉿, 가만히 있어봐. 뭔가 움직이는 소리가. 민수야, 진짜, 나 무서워. 민수야, 왜 대답이 없어? 민수야. 아직도 내가 민수로 보여.